이 live와 life는 한자의 설립자와 발음과 뜻듯이 똑같습니다 다 서다, 똑바로 서다, 악고히 서다, 즉위화하다, 존재하다, 나타나다, 세우다 그래서 설립자는 땅 위에 서 있는 사람의 이미지를 표현한 것입니다 이건 두 다리로 땅 위에 서다, 그래서 사람의 존재감을 나타내죠 live, l-e-v, l-i-f, lift, loft, loft는 다 오르다의 뜻이 있어요 live는 다 알다시피 살다, live는 살아있는 생방송의 뜻도 있죠 alive, out-live, 도로에 살다, come to life 하면 소생하다 for the life of me 하면 아무리 무언 맡아도 무언 맡아도 하지 않다 라이프 보트는 구조선이고요 라이프 가드 하면 수영장 감시원 라이프 서포트 하면 생명 유지 장치에 라이프 사이즈 픽처 하면 실물 크기의 사진 라이프 앤 데스, 사활이 얼린 중대한 리블리, 리븐, 활기를 북돋우다 and 리븐도 똑같은 뜻이죠 릴리브 하면 기억을 되살리다 릴리브 하면 들어올리다 리버는 간인데 생명에서 가장 중요한 간 리벌리하면 간의, 간약 색깔의 뭐 2번에 대한 해설이 이렇게 나와 있는데 별로 중요하지 않으니까 그냥 넘어가고요 로우 라이프 하면 하층민 라이블리후드 하면 생계, 호구지책 라이트 포, 리블리후드 하면 글을 써서 먹고 살다 리브 스톡 하면 살아있는 주식이라는 뜻에서 가축 리브 업 투, 기대에 부응하다 리브 업 하면 누구누구에게 얹혀 살다 무엇므로 생계를 잇다 You can't live up your parents your whole life 너는 너의 부모에게 평생 얹혀 살 수는 없다 리브 이드 업, 인생을 즐기며 살다 리브 인 더 패스트 하면 지난 일만 생각하며 살다 리빙 데스, 죽음과 다름없는 생활 리빙 퍼실, 이게 화석이니까 살아있는 화석 시대에 뒤떨어진 사람 프로 라이프 하면 라이프를 존중하는 거니까 오포스트 어버션, 낙타의 반대말이 되고요 프로 리퍼레이트 하면 번식, 증식시키다 증가하다, 늘다 프로듀싱, 업스프링 자손을 낳는 거죠 프로 리퍼레이트 프로 리퍼레이트 하면 확산, 급증 프로파게이트의 뜻이 있고요 프로 리퍼레이트 하면 다산의, 다작의, 비옥한 프로 라이프와 프로 초이스는 반대말인데 이거는 생명을 존중하는 낙태의 반대에 이거는 선택권을 존중하는 낙태 찬성의 뜻이 있죠 하드웨어, 소프트웨어는 다 아시는 거고 리브웨어는 컴퓨터 자건 컴퓨터 은어로서 컴퓨터 종사자 사람을 뜻하는 거죠 요원 여기서 마치겠습니다 편안히 요렅다 이렇게 kh來了 ie 엉 엉 이